ទីរដ្ឋធានីវ៉ាស៊ីនតោនខ្ញុំបាទជួនច័ន្ទបុត្រសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃពុធ13រោចខែអាសត់ឆ្នាំរកានុប្បសៈពុទ្ធសករាជ2005រហូតដល់ត្រូវនឹងថ្ងៃទី18ខែតុលាគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅ លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថ្លែងការពីគម្រោងរំលាយបកប្រឆាំងរបស់រដ្ឋាភិបាលថាជាការធ្វើត្រឹមត្រូវមន្ត្រីសិទ្ធិមនុស្សស្នើឲ្យសហគមន៍អន្តរជាតិធ្វើពហិការមិនទទួលស្គាល់ការបោះឆ្នោតនៅឆ្នាំ2018របស់កម្ពុជាប្រធានគរជបថាការរំលាយគណៈបកសង្គ្រោះជាតិមិនជាប់ពាក់ព័ន្ធសមាជិកគរជបដែលមកពីបកប្រឆាំងទេផ្ទុយទៅនឹងប្រសាសន៍របស់លោកជាមយិបដែលថាពាក់ព័ន្ធ រដ្ឋាភិបាលជាថ្មីម្ដងទៀតជំរុញឲ្យសហរដ្ឋអាមេរិកទទួលខុសត្រូវលើការទម្លាក់គ្រាប់បែកទៅលើទឹកដីកម្ពុជារួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទជួនច័ន្ទបុត្រសូមជូនព័ត៌មានពុស្ដាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រតិកម្មចំពោះការរិះគន់ដោយមិនសម្ដៅចំឈ្មោះដែលចោទថារដ្ឋាភិបាលរបស់លោកមានគម្រោងរំលាយបកប្រឆាំងគឺជាការក្បត់ឆន្ទៈប្រជាពលរដ្ឋជាងពាក់កណ្ដាលប្រទេសការលើកឡើ
លោកហ៊ុនសែននៅថ្ងៃពុធនេះនៅចំពោះមុខកម្មកររោងចក្រជើងមួយម៉ឺននាក់នៅជាទីក្រុងភ្នំពេញបានបដិសេធចំពោះការចោទប្រកាន់ថារដ្ឋាភិបាលមានគម្រោងរំលាយគណៈបកប្រឆាំងជាការក្បត់ឆន្ទៈពលរដ្ឋលោកបន្តថាអ្នករិះគន់ទាំងនោះជាអ្នកដែលមិនយល់ពីស្ថានភាពនយោបាយជាងនេះទៅទៀតលោកហ៊ុនសែនបានដាក់សម្ដួលទៅអ្នករិះគន់វិញថាសភាពការក្រោយការបោះឆ្នោតកាលពីឆ្នាំ 2013និងកម្ពុជាដែរហេតុដូចម្តេចបានជាមិនថ្កោលទោសថាជារឿងខុសឆ្គងដែរនោះលោកហ៊ុនសែនយល់ឃើញទៀតថាការសម្រេចចិត្តរបស់រដ្ឋាភិបាលគឺមានហេតុផលសមរម្យចំពោះភាពឆ្គងឆ្គងរបស់គណៈបកប្រឆាំងលើពេលនេះមិនត្រឹមតែប៉ុណ្ណោះលោកហ៊ុនសែនអះអាងទៀតថាការចោទប្រកាន់ថាបើរំលែកគណៈបកប្រឆាំងគឺមានន័យថាក្បត់ឆន្ទៈពលរដ្ឋនោះ គឺជាហេតុផលដែលលោកពិបាកទទួលយកបំផុតព្រោះគណៈបកនេះក៏ធ្លាប់ទៀមទាឲ្យរូបលោកចុះចេញពីរដ្ឋាភិបាលដែរកន្លងទៅនេះហ៊ុនសែនអើយចុះចេញទៅហើយប្រកាសចលនាដែលធ្វើឲ្យមានការស្លាប់មនុស្សនៅតាមផ្លូវវែងស្រែងគឺវាជាអ្វីតានេះជាទង្វើគោរពឆន្ទៈរាជឬក៏ជាទង្វើកុបកម្មព្រោះរំលោភ ហើយក្រោមការបង្កប់បញ្ជារបស់បរទេសដើម្បីបង្កើតនៅសង្គ្រាមឡើងវិញនៅកម្ពុជាអ្នកបានធ្វើរួចមកហើយអ្នកបានចាញ់ប៉ុន្តែអ្នកមិនតាន់បោះបង់ចោលលបាយកលទីហើយសូមកុំភ្លេចបលាយខ្សែវែងដើម្បីចាត់ត្រីធំវាជារឿងចាំបាច់នៃការស្រាវជ្រាវសួរថាចុះនិយាយតាំងពីមុនមិនក៏ចាប់ទៅកាលបញ្ហាវិធិនៅត្រង់ថាតើផោះតាមនឹងអ្វីដែលនិយាយវាស៊ីសង្វាក់គ្នាឬអត់តែប៉ុណ្ណឹងនេះ វាស៊ីសង្វាក់គ្នាឬអត់ដល់ពេលដែលវាស៊ីសង្វាក់គ្នាហើយគឺវាមិនមែនតែបុគ្គលម្នាក់ទេវាជាបកទាំងមូលដែលចាំបាច់ត្រូវតែរំលាយទោះជាបែបណាអ្នកជំនាញផ្នែកវិទ្យាសាស្ត្រនយោបាយមើលឃើញថាកម្ពុជាឆ្លងកាត់ឧបសគ្គជាច្រើនលើកច្រើនសារណាស់មកហើយនៅតែមិនទាន់មានភាពចាស់ទុំផ្នែកខាងនយោបាយដដែលសាស្ត្រាចារ្យផ្នែកវិទ្យាសាស្ត្រនយោបាយលោកសូចន្ទាមានប្រសាសន៍ថា ប្រតិកម្មរបស់លោកហ៊ុនសែននេះមានន័យថាអ្នកនយោបាយនៅមិនទាន់ស្គាល់ពីតម្លៃពិតនៃការប្រកួតប្រជែងតាមបែបប្រជាធិបតេយ្យនៅឡើយទេអ្នកវិភាគរូបនេះបន្តថាអ្នកនយោបាយត្រូវតែហ៊ានប្រឈមមុខគ្រប់សភាពការទាំងការរិះគន់ដោយចំហនិងលាក់មុខលើសពីនេះទៀតលោកមើលឃើញថាការប្រកួតប្រជែងនៅក្នុងសង្គមប្រជាធិបតេយ្យគឺតែងតែប្រើប្រាស់កម្មវិធីនយោបាយដាក់លើតុឬដាក់បង្ហាញជាសាធារណៈផ្ទុយទៅវិញនៅកម្ពុជា បញ្ហានេះនៅមិនទាន់ត្រូវបានបើកទូលាយនៅឡើយទេជាពិសេសគណៈបកកណ្ដាលអំណាចនៅតែមានចរិតរឹតបន្តឹងទៅលើមតិរិះគន់ការលើកឡើងណាមួយថាជាការផ្សំផ្សងក្នុងរំលឹកទៅស្បានវត្តឯកឆ្នាំនៅជាកថានេះជាការដែលមិនស្គងទៅនឹងទេអញ្ចឹងតាមជំនឿអាចមើលឃើញថាអ្នកនយោបាយនៅកម្ពុជាពិសេសមានដឹកនាំ
กัมพูชีโดยที่มันตอนประตูสกอร์กับประเดิมของการพูดเช่นใบเชิดตายอยู่หลายทีแบบตัวฉบับหน้าลูกนิยุรอมาเตยฮุนแซนบานเตรียมตีเอาเนตดาริกุนธารถทาพิบาลหนึ่งรูปลบตัวเมียนกลมรุ่งรุมเล็กนาป่าประชังนุเตยตายกระเล็กมือพระติกากราวกาบอชนาทกาปิชนาปิปอนอบใบหลังวิ้งดอยลูกจัดตุกธาคือเมียนโกลบ่มน้องพลัวรวมลมรถทาพิบาลตามระยะปะในวัดดอกปุ่นประกอบตัวฉบับในกระดิ่งคณะป่าประชังตายแต่ป่าในสายกาจอประการนี้จึงหยุดหยบหายอาหางธาอาไว้ได้คณะป่าประชังจองบานุคือการพลัดโดตามระยะกาบอชนาทมวยดาเมียนเพียบสไรตรมตรึ่งยุติทอขยมเซกบอนเด็ดอาซีเสรีปิรัตนีวอชิงตันบาดเมียนมัดเตะตุยเนียเตะต้องตึงหนึ่งบัตรสัญจรการุ่มเลียคณะปะสงครุจิตเจ้าตาสมาชิกเพียบในโกโจโบโคตาโมกปีคณะปะสงครุจิตเตรรเลียหรืออย่างนั้นประเทศคณะกรรมการจิตรีจอมกาบชนาทโกโจโบลุกเซกบุญฮกอาอังทาประสันบัตรคณะปะสงครุจิตเตรตุลาการุ่มเลียกันได้คือเหมือนปะปอลดอลสมาชิกโกโจโบได้ชี้อัตยตะสมาชิกคณะปะประชังเลยลุกเซกบุญฮกเอาดังเนื้อไงที่ดับรำใบตุลานิธาสมาชิกโกโจโบบุญรูปได้จิกโกตาโมปีคณะปะสงครุจิตนุบานเลียแรงเจงปีคณะปะประชังอ้อให้มุ่นหนึ่งมุกฟื้นการในสถาบันโกโจโบได้ลูกมีนประสาทาเชียสถาบันไอเกเรียกเหมือนจบแปะปอนหนึ่งคณะปะนโยบายโดยได้มีนใจหนึ่งขนมฉบับได้ปีกาปุปเตอร์ในคณะกรรมการจิตเรียบจอมกาบอชนาทอย่างนี้ก็ได้ลูกบนไทม์ทับเบอร์ฉบับนี้กีกายอย่างนาทีลูกจำแต่อนุวัตตามแต่ปนโนการเลือกล้างระบบประเทศโกโจโบดูชนะทื่อล้างเปลี่ยนเปลี่ยนเนื้อกร้าวเปียประปอนสับสายขนมสกมวยจำนวนจบสายดอยสรองสำได้มนตรีจอนขบวนคณะปะประชิดจนกัมพูชีลูกจีมเย็บท่าสมัสเพียบโกโจโบโมกปีคณะปะประชังหนึ่งเตรอร์เลียจีไฟประวัติเนื้อเปลได้คณะปะสงครุจิตเตรอบานรุมเลียปนใจลูกท่าประสันบะปุโอเกโจโจจมวยคณะปะการอำนาจนุทนาดักนอมโกคณะปะประชิดจนกัมพูชีอาจหนึ่งปีจารณาเนี่ยสำรับสำรวจภายในองค์เกตในองค์การคอมเฟรลูกรสว่างจับตุกการเลือกลางระบบลูกจีมยิบนี้ท่าจิกากลุ่มเรียมกลุ่มแห่งปรุชบับบานใจปีไอกระเจี๊ยบในสมาชิกโกโจบบาดเจ็บตรงหนึ่งปัญหานี้อนุประธานโกโจบลูกคุยบุญเรือนหนึ่งมนตรีจวนขบวนโกโจบมือรูปทีคือลูกรองชนได้เจียโกตาโมปีสมาชิกคณะปะประชังสมเหมือนต้อนฟื้นอธิบายเลือกการในนิติสมาชิกเพียบแตงประมุ่นในคณะกรรมการจิตรีบจอมกาบชนาทคือการเจงปีคณะปะจอบชนาทแตงปีในขนมอนาติปรามนี่ดาวคณะปะแตงปีบานพร้อมเปลี่ยนขณีรีบจอมสมาสเพียบกมปูลโกโจบเมียนจำนวนประมุ่นรูปนี้คือสมาสเพียบโมปีคณะปะประจิจนการประจิบุญรูปโมปีคณะปะสกุลจิตบุญรูปหนึ่งเชื้อเจงปีสถาบันองการเหมือนแม่นรัฐบาลมวยรูปรัฐสเพียบบานบาร์เกย์ประชุมหนึ่งประกาศสมาชิกแตงประมุ่นรูปนี้การปิดไงปีประมุ่นแขกเมษาชนำปีปอนดับบุญกรอยฟื้นวิสาธนกรรมฉบับสดในปีกาปปเตอร์ในคณะกรรมติการจีดเรียบจอมกาบอชนาทรุ่ยรอลหาฉบับนี้บานดมเรือเอาสมาชิกโกโจโบแตงนี้เลี้ยนแรงปีคณะปะนโยบายจิมมุนสันหาปู่กวาดคลายจีบกุลไอกรีดดาวบมร้าในขนมสถาบันเรียบจอมกาบอชนาทบาดจีบบนโต๊ะติดนี้ฉบับดังเบียนบอสสัมผัสตัวมวยจิมมวยหนึ่งจมวยนังอนุประเทียนคณะปะสงครุจิตดำใบเอาลูกจุยเบาสลายบนแทนปีปัญหานี้บ่าขีมาซูมจิบริบซูบัดซูมจิบริบซูบัดบาดลูกบาดยื่นใจจะลือกับนังคอกเนียอมปีทัตตาโกโจบอเตรรุมเลียหรือปิคังกูตาปิคังกันนะปะสังครูเชียเตรรุมเลียหรืออย่างนานุเนเปลได้กันนะปะสังครูเชียเตรรุเลียให้กับนังนี่คือเรื่องลือตัวเนียแบบนี้ลูกจิ้มเยียบทาอเตสมาชิกโกโจบอแต่งบัวรูปโมปีกันนะปะประชังนังเตรรุเลียให้ปะให้จิมันอายเงียนลำไส้ยังตีเต้ลูตราแต่ปู่ก่อน
ក៏ប៉ុន្តែយើងបានសម្ភាសលោកសឹកប៊ុនហុកលងាចនេះនឹងថាអត់ទេតាមពិតទាំងប្រមួនរូបនឹងមកពីខាងណាក៏ដោយចុះដាច់ខាត្រូវតែលៀនលែងសមាជិកភាពពីគណៈបរិបោះខ្លួនឲ្យខ្លាយទៅជាបុគ្គលឯករាជ្យតើលោកដែលជាជនមួយរូបមន្ត្រីជាន់ខ្ពស់មួយរូបនៃគណៈបកសង្គ្រោះជាតិចូលចរចាតាក់ទងក្នុងរឿងតាំងពីធ្វើវិសោធនកម្មច្បាប់ស្ដីពីការបោះឆ្នោតស្ដីពីការប្រព្រឹត្តទៅនៃកោជបនឹងលោកបកស្រាយបែបណាបន្ថែមទៀតដែរ
ยีปีสัตว์เดินคือกับรู้จักคือมาอาจจะมีงี้มาเนี่ยตัวนี้ไอ้ไว้ว่าคือเวทนาของนักจับแต่ละนี่คือยืนทำยีปีฉบับว่าอะไรนี่ไว้เด็กเคยเกิดฟื้นแต่กระดับปากกระดับใบฟื้นนั้นคือมันไม่ฟื้นแบบนี้คือฟื้นแต่ตามแบบบวมวัดแบบบวมลูกคนใส่ใครกี่กันน้องคนใกล้ฉบับ แต่ตามเอาไว้ในลูกคนแรกจับบ้านตัวใบจีกับนายกายปลายฉบับหนึ่งเวียทำอะไรพิบก็ได้บาดโดยเฉพาะสำหรับปฏิกรรมจีจีปัจจุบันนั้นคือชมยีกฤษฉบับเตยบริการยีฤษฉบับคือมันอาจเฟื่อไว้บานตามปุจเจติบาดโดยเฉพาะชมพูชมโฮระบบลูกฉบับคือทา ตุกแต่รุมรีกนะปะสังครูจิตกระดอยก็จุนแตงบุญรูปได้จีสมาชิกในโกโจโบนั่งเนื้อแต่อาจฝึกการบ้านในโกโจโบได้บ้านเยอะยี่ปีรัฐธรรมนูญยี่ปีเจนจักรกำจีกรมทาลายดอเตอร์จีสมาชิกโกโจโบสมาชิกโกโจโบตัวรูปตัวใบดำนางเรียกจะหาจะปรามรูปก็มันอาจจะรุมรีบ้านได้บ้านนับปัจจุบันเชียด หรือเลี้ยบ้านปนได้ดำนางเลี้ยในแต่ดำนางเอาประจิตขมายสอบตามชั้นเตี้ยยีระขมายอย่างเป็นปกติคือระดับธรรมลึกบ้านกำหนดโดยเฉพาะมันอาจีมันอาจโยกไอ้หรือว่าจะไอ้สเปียร์แต่หาจะปรามนึงเตือใจใจโดยนุ่มมาเนี่ยมีนเตือเรื่องลูกนี่มีปีนามุ้ยได้กระนั้นป่าอยู่ใบนามุ้ยหรือเลี้ยให้กิโยกไอ้นึงติดใจอย่างที่ว่าตัวใบในสกไทยก็ได้ ปีแรกน่ะปะอยู่ใบน้ำมือแต่เตยรุมลีแต่ซาโคเมียนบัตรเผยมวยนึงคืออาสนะนึงกีตระตุกตุ่มเน่หายเกลียดจอมเอาเมียนกะบอชนาทลางวิ่งดับใบผมปิ้งอาสนะแบบนึงกินไม่จมใจที่บ้านเมียนแต่สลบรุมดูเลยค่ะสลบรุมดูแต่ท่านกล่าวนายกบอลลูกชายนึงเพื่อไว้ตามแต่บุญเจ็ดกะไล่ฉบับตือตามอาคาแต่ตามนองหรือว่าครูนมันเป็น ตอบตอปีลูกซัมเรนซีได้อัตยตะประเทียนคณะปะประชัง ในเพื่อนเด็กบานใส่ข้าคนใส่เอ่ยจกใจตื่นเน็ตบานกึศทำปีชันเจริญได้บานบอกชาวดาวสำเร็จเพื่อการเลยลูกเอากระนั้นปะไปชุดเอาคนแทนพูดชื่อนายกรัฐมนตรีหรือตีเลยเจ๊จงนักแต่เน็ตเราเกิดให้เน็ตส่งเน็ตกองกึศไว้ปีเรื่องท่าเรื่องนักเรื่องจ้าแต่เรื่องจ้านักเรื่องไว้ แต่เรื่องจ้างในเรื่องไม่เวียดโดยกลมทั่วเชียนโลจิกระบอกผู้ชูผู้ชูเรื่องมวยเทียบชมจังจังเอาเตอร์มาห้าอำนาจในใบแต่ให้ผ่าใบดาประเชียร์เทวดานั่งสุขนุกแต่เราคือสารภาพอะไร
นกรามถาการเปิดโลกนิสันทั่วขอบได้เรียนเรื่องอาศัยวัตเกตเปิดลูกเกบานตุ่มเละนิสันเจงปีตรงไหนจังเกการได้นิสันทั่วขอบพุทธกัดหายเกตุ่มเละนิสันเจงปีให้ด้วยบานชื่อเมียนนาเธออาธาติบายอัมปีฉันเตะเรียกแบบบอสนาเอาเด็กจนทั่วประเทศนี้ตั้งแต่ขย่อมมันจ้องไวกว่าห้าไวบอกดอยตรึสในนามวยตื้อก็ปัดใต้เวชิกาผู้ให้ก็ส่งพญาซาเตยสำรับเนี่ยจังหวะแบบบอสไรถากากรามเตียวโตจบพวกไม่ปะประชาแต่ประพฤติอเปิกวัดเชียนั่งตั้งนโยบายได้ประพฤติเชี่ยวประพันในอเปิกวัดได้เต้าลงเรียนให้นั่งเต้าลงเรียนได้ตลอดการถ้าวัดฉันเตะเรียนแต่เนี่ยเมียบานนึกเคยกาลปีเนี่ยบานดูหลุมลมสำนักแกรนรามเซนุกหายเราโคตรน่ารุมเรียนเราบอบริเชียนในยุคหาใส่ถ่อมรถในการบัญชีเนี่ยเมียบานคิดเอาปีฉันเตะเรียนทีលោកនៅនឹងជីទីមេត្រីបាទជាបន្តទៅទៀតនេះខ្ញុំបាទនឹងមានបទសម្ភាសន៍មួយផ្ទាល់ជាមួយនឹងលោកសំរៀងស៊ីពីប្រទេសបារាំងដើម្បីចង់ដឹងប្រតិកម្មរបស់លោកតបតទៅនឹងប្រសាសន៍របស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះបាទខ្ញុំបាទសូមជម្រាបសួរលោកសំរៀងស៊ីបាទបាទខ្ញុំមិនឮលោកសំរៀងស៊ីទេបាទអាឡូលោកសំរៀងស៊ីបាទអឡូលោកសំរៀងស៊ីអឡូបាទឮទេបាទបាទបាទខ្ញុំឮលោកសំរៀងស៊ីហើយបាទបាទលោកសំរៀងស៊ីថ្ងៃនេះដូចខ្ញុំបាទជម្រាបលោកអ្នកស្ដាប់ហើយប្រហែលជាលោកបានឮដែរនៅក្នុងយុទ្ធនាការឃោសនាប្រចាំសប្ដាហ៍របស់លោកនឹងជាមួយកម្មកកម្មការនីនៅអេជីក្រុងភ្នំពេញនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានចោទអ្នកដែលរិះគន់លោកថាធ្វើប៉ុនប៉ងរំលាយគណៈបកប្រឆាំងនឹងគឺជាការក្បត់ឆន្ទៈរិះឯជាដើមនឹងហើយលោកឧទាហរណ៍3ដូចខ្ញុំបានរៀបរាប់ពីខាងដើមហើយលោកនាយករដ្ឋយើងបានចាក់ប្រសាសន៍លោកសំរៀងស៊ីលោកសោហ៊ុនសែនមិញនឹងដែរតើលោកសំរៀងស៊ីមានប្រតិកម្មបែបណាដែរការដែលលើកយកការទម្លាក់ធ្វើរដ្ឋប្រហារទម្លាក់សម្តេចព្រះនរោត្តមសីហនុថាជាក្បត់ឆន្ទៈរិះមកបដូចទៅនឹងការដែលលោកកំពុងតែរំលាយគណៈបកប្រឆាំងនេះបាទការធ្វើរដ្ឋប្រហារទម្លាក់សម្តេចព្រះនរោត្តមសីហនុកាលពីឆ្នាំ1970ជាការរំលោភឆន្ទៈប្រជារាស្ត្រពិតប្រាកដដោយសាររំលោភឆន្ទៈប្រជារាស្ត្រនឹងហើយបានប្រទេសកម្ពុជាយើងមានវិបត្តិឥតឈប់ឈរតាំងពីនោះមកប្រទេសកម្ពុជាយើងបានធ្លាក់ក្នុងភ្លុកភ្លើងសង្គ្រាមរួចទៅរបបខ្មែរក្រហមមកសម្លាប់ប្រជារាស្ត្ររាប់លាននាក់ចាប់ផ្ដើមពីអ្វីចាប់ផ្ដើមពីការទម្លាក់សម្ដេចព្រះនរោត្តមសីហនុដែលជាការរំលោភឆន្ទៈប្រជារាស្ត្រហើយម្យ៉ាងវិញទៀតខ្ញុំឮសូថាលោកហ៊ុនសែនគាត់ថាគាត់ត្រូវបានប្រជារាស្ត្របោះឆ្នោតឲ្យគាត់មិនដែរទេប្រជារាស្ត្រមិនដែរជ្រើសរើសលោកហ៊ុនសែនដល់ណាទេឲ្យធ្វើជាថ្នាក់ដឹកនាំរហូតដល់ធ្វើជានាយករដ្ឋមន្ត្រីកាលពីឆ្នាំ1979គឺកងទ័ពឈ្លានពានរបស់វៀតណាមកុម្មុយនីស្តទេដែលបានបន្តរបបសាធារណរដ្ឋប្រជាមានិតកម្ពុជាមានលោកហ៊ុនសែនគឺជាថ្នាក់ដឹកនាំរហូតធ្វើជានាយករដ្ឋមន្ត្រីចាប់ពីឆ្នាំ1985មិនមែនឆន្ទៈប្រជារាស្ត្រទេគឺបរទេសឈ្លានពានយួនទេអ្នករើសលោកហ៊ុនសែនពេលប្រជារាស្ត្រមានឱកាសជ្រើសរើសថ្នាក់ដឹកនាំរបស់ខ្លួនតែម្ដងគត់ដែលមានការបោះឆ្នោតដោយសេរីនិងយុត្តិធម៌ដោយសារតែការបោះឆ្នោតនោះត្រូវបានរៀបចំដោយអង្គការសហជាតិពេលនោះគេបោះឆ្នោតទម្លាក់លោកហ៊ុនសែនប្រជារាស្ត្របោះឆ្នោតចង់បញ្ចប់អំណាចរបស់គណៈបកប្រជាជនកម្ពុជាដែលយួនជាអ្នកបន្តអញ្ចឹងលោកហ៊ុនសែនគាត់ចាញ់ឆ្នោតប្រជារាស្ត្រគឺមិនដែលជ្រើសរើសលោកហ៊ុនសែនទេចង់ឲ្យគាត់ចាក់ចែងពីតំណែងអញ្ចឹងហើយបានគាត់ខឹងគាត់ធ្វើរដ្ឋប្រហារឆ្នាំ1997ដើម្បីដណ្ដើមយកអំណាចមកវិញអំណាចដែលគាត់បាត់បង់តាមឆន្ទៈប្រជារាស្ត្រនោះដូច្នេះគាត់ប្លន់អំណាចប្រជារាស្ត្រម្ដងហើយហើយជាបន្តបន្តគាត់បានរៀបចំឲ្យមានការបោះឆ្នោតខ្លាំងខ្លាយពីព្រោះក្រោយពីរដ្ឋប្រហារគាត់បានផ្លំអំណាចបានពេញលេញហើយ
quan nghiệp trong ở miền cơ chơi bó chắc bị chăng một quan của một đôi cây sẽ còn bấy hay chắc bị chăng một quan của một đôi cây sẽ còn bấy cứ bóc nó khay khay thật ớt cứ lôi bàn long sẽ được nó thật ớt và chia đi tam tích mà đây bóc nó ở đủ hôn sáng này và mang ăn nát trong khởi đi buôn ăn nát trong khởi đi để ăn nát trong khởi đi cứ đủ hôn sáng bàn long ở má rư bàn lôi ở má rư bàn bàn long sẽ được nó tại ăn lấy nè đây phải chia đi bóc nó ở cái nắp bạc sòng tuổi chia làm bên đằng long rồi tính á lục hồn sai mình trâm tài mình cố rút tham tiệm chia tiết thế bài từ rầm lia trong rầm lia cả nạp bắc xong rồi chia tham tiệm ni hai chỉ cả bắc tham tiệm chia tiết nhà chết rồi bạn ở quân chủ quốc ca bỏ sai nít chụp ca bờ đôi mùi tiệt lục nhiều rạn mình thấy hồn sai có bờ đôi thanh lưu xã rạn âm rết miền ca chưa được bỏ chân nào đòi sợi đừng chịu tuyệt thoa chưa được lục bờ thiên thập đại nịch sơn này lang đầm nang hai nơi bên đầm miền tụm nô đại kỳ hai thà tụm nô vô thực gây nóng hai lục bờ thiên thập đại nịch sơn trời kỳ tụm lẽ pi đầm nang đại hai nơi chân nằm ở phòn phòng bồ đề chật sập buôn đại nơi bên ni hai đại lục nhiều rạn mình thấy hồn sai thả nơi âm rết kỳ tụm lẽ bờ thiên thập đại đại bỏ chân nào đòi sợi đừng chịu tuyệt thoa hai đấy có mình nuông khi chào thà chỉ cả các bọn chăn tẹt địa phòng ta lục miền ca bộ sai bạn nào đấy chấm lợi đi bạn thì buổi xong lục hôn sai công tới bờ đôi khốn chỉ mỗi khắc đông non bờ tê kia là cái tiết đàn kia là tuôn ban sản lập chăn áo cá quan trâu bị bờ chia riết cá chưa rước là bọn bờ chia riết áo kia đông non bờ tê đôi chỉ lục nịch sân men bờ chia riết hầm đi cá bàn quát chăn áo ai quát men bị đồng bông trái khơi tới quát bán thuế ẩm phứa bờ đây bạn quát bán đồng lục chấp bạc đôi chân rót thọ thọ mà linh xả rót à mà đấy cứ ban chạy thả bạc lớn ao kế đọc đồng này tí bật thiên nhiên tập đây chọc sao trầm trái bị đàn tí cả đời cái bật bọc rứt bọc ổng cực nào mới kê án tầm lẹ phí đồng này nít kì thơi tám chấp bạc được ạ bọc sao ở sở đây như dụ thật hoa sẽ tám chấp bạc tầm lẹ ở xa phục cô luôn bàn bọc rứt bọc ổng cực có kê tầm lẹ tám chấp bạc thay xong bằng riêng độ khôn sang chính chắc một quả trọng rồi cụ tiên họ mới là ổng sao chứ nâng cứ Hitler Hitler đại mê đất nông bởi tên Alemong Nazi đại bóng co ở miền sáng tiên luộc lực chi tiết Hitler cao tìm ở quan của bộ rơi xăm cho bây quát chọc chân nào chọc chân nào trâm thân chọc chân nào đời chia đi bọc chân nào ai quát bất bật bật cái rồi mong là quát khai thì chỉ chân ổng kết quát sầm lạc kê quát bóng co ở miền sáng tiên bị phục lộ tên nâng cứ trâu tàn bởi chia đi Alemong hay mấy cái bởi chia đi Alemong ấy bị phục lộ kẻ mô trâu tài chắc bị chân cá trầm lẹ chút ổng rất đôi Hitler tại phân sáng ở lý này cũng không tài phơ chỉ Hitler tội mùi nơi bởi đây Campuchia xong phòng công tư bởi đôi công tư bởi đôi xong lại xỉa nụ công tư bởi đôi chỉ mùi Nixon bởi đôi chỉ mùi Hitler mà bà chấm phu lục nền nghiệp cả nhà đại mình ban tam đàn ông pi riêng rau Watergate chấm lục Watergate robot lục bát thiên nhiệt đại Nixon nên cứ lục bát thiên nhiệt đại Nixon cứ chỉ ở tây tạ bát thiên nhiệt đại xã rót Amrit nơi khang cả nạp xã thiên nạp rót lục trai ban tờ la ca ro khơi tham miên tố bị pro lục ban bình chun char cách sầm ngắt từ lục lui ti sạ ca thốm robot cả nạp xã bát chiết thập tây đại miên mù lật tha nơi khlong sân thạc kia mùi nơi rạc thiên nhiên Washington chmua thạc sân thạc kia vô thực kết ca đề lục Nixon bình chun chá rạc kết sông ngắt ở tờ lục lươi ca rìa lai tì sạ ca rộp bọc nạ bạc bởi chìa thập tay nâng cư đàm bầy trọng đấng cây ca bà tây khnông rộp bọc nạ bạc mạc hàng tiên cư đủ chân hát bàn chìa tờ la ca rộp khơn thà lục bà thiên nhiên thập tay Nixon miền tố hai trớ bằng khom ở lục cho chênh pi đầm này លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនគាត់បានចំពោះលោកសំរងស៊ីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថាលោកនិកសឹងនឹងមានទោសតឡាការរុខឿនថាមានទោសហើយបណ្ដឹងចេញពីតំណែងដកហូតពីតំណែងតើវាខុសអីទៅនឹងតឡាការរបស់ប្រទេសកម្ពុជាដែលអាចនឹងរកឃើញថាលោកកឹមសុខាមានទោសឬមួយគណៈបកសង្គ្រោះជាតិមានទោសហើយ รวมเรียกคณะปะหนึ่งเจ้าหนึ่งตุลาการรวมคืนทำมินตุโดยขีดลูกสามเรียนสี่ข้อเคลียร์โดยนิดหนึ่งได้ตุลาการโดยสำหรับอเมริกาเจียตุลาการเอกเรียกเป็นประกาศเกเรมุกเฮลเกตตอมเจียโตเนี่ยได้ประกฏบอกหนึ่งมือตัวใบจีนะรู้ทวดทมยางหน้าประโคตรตอนที่เนี่ยจะประเดี๋ยวก็ตุลาการเอกเรียกมินสิทธิ์จำเลยได้ มันแม้โดยตลาดการอาญาในประเทศกัมพูชาตลาดการกรมบัญชีลงคนสายนั้นได้ฟื้นปากจับกีจับไอ้ดักกุกเนี่ยสโลตรองเนี่ย
นาเชียดเนี่ยสลายยุติควาเมียนโตตายครูนไอ้ขบเชียดพัดประกอบกัดตึกได้เอากรณ์เตชียนเปลี่ยนบอมพลายไปเชื่อลุยพลังได้ที่ไปเชื่อเรียกประพฤติอำเภอปุ๊บระลุยดาวช่างเธอเอาอย่างเรียกกราระเห็นระแห้งนั่งห้าจิตตกอกรักตายตลาดกาสับไงคือตลาดกาสับเน่บอกอกรักเนี่ยนักนอนประเทศสับไงพัดประกอบเมื่อเคยเนี่ยแต่จากกับเขาแต่ประเด็นเรื่องแต่ตามเฟื่องบางเนี่ยประเทศจะปฏิเนี่ยแต่งเชียดแต่เรียนชาวเรือนงจัวกันนะปะสังเกตเชียดให้เราคนจะเอาสังคมสีเวียนเชียดแต่กินเหมือนความโรกันนะปะนาที่ติดกรรมแต่การเปลี่ยนเสร็จประเทศกลับสโลตรังก็เลยจากกิจดักกุกเธอเรื่องกี่ได้ไปใช้พยมส่งมาดาวเทียดส่งเอาเรียนเมียนเจ็ดเอาเรียนจะรักเมียนกลมนึกเอาคลายโนเหมือนติดกลมเตอร์เปรียบเทียดสีบุยประเทศแต่ไรประเทศประเทศจะปฏิโดยสารอับริกประเทศกัมพูชียืนนั้นคือไทยนี่ยังส่งชุนก่อนเมียนมวยสหภาพอันตรสภีแต่ไทยกัตฮา IPU Inter Parliamentary Union ไทยนี่ในที่ครองเซนต์ปีเตอร์สบูร์ในประเทศรัสเซียขนมโอกาสสำเร็จบ้านรับบัก IPU นี่สำเร็จบ้านที่มาร้อยสามสิบกว่าปีเกี่ยวกับปัจจุบันเนี่ยอันมัดเนี่ยมันเข้าตัวอย่างตรงงุ่นจงพัวตรงเวอร์จงตรอยรับบัตรทับปีบาลหรือคนสายได้ช่วยตกปกมาเล่นกันนะปะซองปลุกเชียดจับลูกประเทศกำศธาดักควันตัวนี้ที่แล้วจังรุมเรียกกันนะปะซองปลุกเชียดปีพบโลกแต่มูลปีจังอลมกิจเก่าตัวรัฐบาลหรือคนสายมันแจ็คมาเกดีแต่มันได้ไอ้เก่าเช่นตัวนี้ยีไอ้ไอ้ตามแต่เอาไปเดินเคยแต่แล้วนี่มันแม้ซองแบบซีนะท่าที่สามมาร้อยสามสักประมาณรัสเซียในมาร้อยสามสักประมาณประเทศตูจ้างไปพบโลกแต่เก็บบอชนอกเก่าตู้ลูกคนสายรัฐบาลลูกคนสายหนึ่งตุงเบื่อข้อฉบับตุยปีรัฐธรรมนูญประเทศเกาหลีตุยปีกูร์ก้าวเจตปฏายไม่เกิดมันยกตุงเบื่อนั้นยกมาอธิบายยกมาเกิดกูพ้องเจ๊กายคุณพ้องบายแต่มามึงรบเรื่องแต่กระนั้นปะสังตัวจิตแต่มวยนั้นบัดลูกสามเรียงซีสมนุยจงกราวิโรบคิมแอดดอมชีรีพายลูกสามเรียงซีชีรีพายทวีตบัดแต่ทักกลุ่มอันตรายจิตเจงยัดเกาตู้ไอยังนากระดาวจ่อกับปัญไตจมพูประชีพประรัตในอภิเษกกัมพูชีวิ่งในปีนี้ประหารชีกมปุงแต่รุ่งจำมือกับปุงแต่จระบกจระบอลในขนมเจ็ดเหมือนดังทัตตาไอทักกลุ่มอันตรายจิตช่วยปวดกวาดบานหรือเหมือนบานจิบิเซประชีพประรัตในทรวงความตัวขณะปะสงครูจิตยืนคืนกวาดพิยาซาปงฮอซาจิฮูไฮทาเล่งตึกบอชนาทเฮ้ยบัตรสัญจรเมียนการรวมเรียกันนะปะสงกรูจีดบอชนาทเฟื่อไว้บัตรตีบมพอดเตอร์สำหรับชนาทบกวาดอัดบานกาดัดได้ยกเปิดตึกบอชนาทเตอร์ไอหนึ่งกุยลิงเฟซบุ๊กไอหนึ่งภาษาจีนเนี่ยคละหะดูจีออสังคมนะตาลูกซามเรนซีได้ทรวจจีอาไตตะปุปเทียนกันนะปะปะช่างได้อาจีอนาคตดิโยรัฐบันเทยพองลูกมินซาไอประดามพยาเตอร์ดาวปู่กวาดตาปู่กวาดกูออสังคมเตตาปู่บัตรสัญจรเนื้อมินสังคมเตมินสังคมเหลือไว้กล้าปูกอดไอ้เฟื่อไว้บานกล้าบาสุ่มจืนแอดอมจีจงกรายสมเด็จสาสิกได้สังคมครองเจ็ดจินนิกสถานการณ์ในประเทศกัมพูชีไอ้ไพรพรุนลุนนะโดยเช่นเชียงเบียงปีกาปอชนาวดาวเสือไร้ยุติคว้าเชียงเบียงเหมือนพอดเอ็มยุ่งมันชักหนึ่งเมียนอันระกุมปีศาจกุมอันระจิตจุ่มเรื่องไอ้เมียนกาปอชนาวตรมตรีปัญญาบางคำสมองเปียวเนียวไอ้ปองอ้นจะรุ่งจีดจังอ้อแต่เหมือนตอนมีชั่วหรือเหมือนจี้ชั่วแต่บอชนาวส่งอันเจยแต่จบชั่วบอชนาวได้ค่ะอันเจยแต่จบชั่วได้บอชนาวจบชั่วหรือเหมือนจี้ชั่วแต่บอชนาวได้ค่ะปีพรุ่งหนึ่งเมียนสัมเทียดอย่างคลั่งปีศาจกุมอันตรายจีดดามไปเอาเรียบจำการบอชนาวตรมตรีจังดังสอบขมายอันตรายจีดคือจุ่มรุ่งอันเมียนจ้าบอชนาวตรมตรีแต่โดยบางคนมันไปจบทัวร์บอสนาเทสเอาเรียกจำการบอสนาเริ่มรั้งอัปปันแต่ก็แต่อัปปันแต่บอสนาสไตล์สำเร็จบางคนนะโดยบางคนชื่อจักชื่อจักปีอำนาจในการสับไทยปีอำเภออายุจิตความสับไทยในประเทศกัมพูชีส่งบางคนอันเจนแต่จบทัวร์อัปปันชักอัปปันตั้งเรียกจบทัวร์ต่ออัปเนี่ยแต่ไปโจรมทำการบอสนาเริ่มรั้งบอสนาได้เสร็จในยุติความได้หนึ่งเรียบจำหนึ่งเรียบจำได้ในประเทศกัมพูชีพรหมเป็นมันดูเป็นหมายที่ยอมชื่อเชื่อจังบัดพิมบัดสุมอคุณลูกซ้ำเป็นสี่จิตไม่บันดองเทียดบัดสุมจุบเรียบเรียบเรียบ
บาลูนในเชตีเมตรีรัฐบาลกัมพูชีจิตไม่มาดองเตียบานจุมรุญยสารอดอเมริกตัวคอเตอร์เลือกาตุ่มและกรอบใบตะลือตึกในกัมพูชีเนวิเพียสนาธาดุคนแสนกู้แต่รุมลึกอมปีมินได้บานบังกอบโดยติฮินเวียดนามขนงตึกในกัมพูชีหนึ่งมินระบบฉันได้บานบังกอบโดยกรมติฮินขมายกระห้องได้ดอกเหมือนตัวอ้อนุพองปีรัตินีวอชิงตันลูกตั้งสารดามินสกเดริกาอมปีเรื่องนี้ลูกคนแสนบันริกุนซาโรดอเมริกท่าเหมือนมันควอลอมปีปัญหาสถิมนุษย์นึ่งประเชษฐปไตยเตนเปิดได้รัฐบาลในประเทศมหาอำนาจมวยนี้ตำแหน่งครอบใบได้ลูกอาอังท่าเมียนเตียงครอบใบกิมีพองมุกเลือประเทศกัมพูชีได้เถื่อเอาไปรอดคลาจุประเทศปัญหาสกปรกจิตรันจำนวนนึ่งคลาเตียตรรองตุกเวตเนียคลาบซาอะไรนั่นเราเคยการจามเฮาจามเฮาเชี่ยวสาวเนื้อตะกันดับบานการดับกรอบประเทศระบายยืดตาโนเกบานกระดาษเส้นมนุษย์นั่นแหละที่ไปเชื่อตะปไตยที่ไปเชื่อพวกรัฐกระบายยืดในครั้งประมาณคมในที่กระไรนู่โกนการมาคลาสวาทมคลาสในเดียนหายสมัยครูเตอร์รมอสเตอร์ตายเชื่อมนุษย์การครูตาเนี่ยฮัลโหลบ้านในเยื่อที่เส้นมนุษย์นั่นไปเชื่อตะปไตยยืดอ๋อฮัลโหลมันบานกระตีในปีเดียวฮัลโหลแก่ไก่กับเลือกบ้านมาเลยยืดสำหรับยืดกรอบใบรับเลื่อมต้นบ้านสำเร็จในครั้งประเทศระบาดยืดการทลายเนี่ยระบบโลกคนแสนเฟื่องแล้วในขนมปิธีชุบสำเร็จสำนักจมวิกรรมกอกรรมการณีกัดเดจิ้งเหมือนเนี่ยมอบไปตามโรงจักกัดเดจิ้งหนุนดอกในตามมาดอยเพลย์เจียดเลยบุ้นขนมคันโปแสนเจริจัตนิพนธ์ปิ้งในทั้งไอปุตติดับประมัยไข่ตัวลานี่การปิดท้ายที่ดับประมัยไข่ตัวลารัฐบาลกัมพูชีอาอังทาบานโรคเคยมนุษย์จำนวนดับประมุนเนี่ยมีโรคสัญญาระมัดเลือดดองคล้วนนั่งมีเพียบมันปลอกกระไดเลือเรียงกายหายปวดเกยตะบานบรรจุนเปลี่ยนตะการมันตีแปดเปียปอนตั้งปัญหากรอบใบหนึ่งกรอบมินิอายแก่รัฐทูตสหรัฐอเมริกาลูวิลเลียมไฮทรอปมันบังไฮท่าสหรัฐอเมริกามันจำนายทาบิกาออเชียงมาร้อยหกสิบเลี้ยนดอลลาร์ขนมเกย์ขัดคำปรังไพร์ดับใบช่วยดอมินหนึ่งกรอบมันตอนประตูในกัมพูชีลูกบัญชาถาเปียกันดาลในตึกประนีตะบานปราบปราศสำหรับดอมินระบจันสวีตนึงเวียดนามได้เนื้อเพียบคังเล็กประเทศคือในตามจำการมินได้มินกรุธนาดับดองเลือกกรอบได้ต่ำและดาวสหรัฐอเมริกาติดมนตรีสถานทูตสหรัฐอเมริกาในกัมพูชีทรมิจเจธารัฐบาลกัมพูชีมันบานสนาเอาอเมริกาช่วยดอสไลปัญหากรอบกิมีนิเตะให้ถากัมพูชีอาจปราบประทับิการบอมอเมริกาได้เตรียมสำหรับดอกมิ้นและเมย์ยกตัวดอสไลปัญหากรอบกิมีจังหวัดบานกราวปีรัฐบาลสหรัฐอเมริกาประกาศดำเนินการตามระยะการบัตรทักษะหรือวีซ่าเตลเลอร์มันตรีจวงกู้ในรัฐบาลกัมพูชีกับปีดำขยันโดยสากัมพูชีปฏิเสธมันตะตัวยกโปรดได้ทลอบตะตัวโตในอเมริกนุ่มกกัมพูชีจะประดามเลือกยกการในตำแหน่งกรอบใบระบบอเมริกมกเลยแต่เฮียนกุมารีเวียดนามได้เมียนวัตเมียนในขนมตึกในกัมพูชีการปิดตู้สวัสดิ์ชนะมาป้อนประมูลเจ็ดสนุกมกทั่วเชื่อประเทศอับดุลกระดับขนมกาเวประหามเลือกสหรัฐอเมริกเฮาเจ้าสหรัฐอเมริกท่าเชนเนอร์ในปีคราวกำลังทั่วปะระบบป้อนในกัมพูชีปนใต้สหรัฐอเมริกบัญชาการเจ้ากาเจ้าประกันแตงนี้แนววิพีไอเกรดหนึ่งจีอัตตานิยุสไลตีในองค์เพียบกำจัดมินระบบกัมพูชีได้หากัดทาสิมะกาลปีอมลงชนะมปอนประมูลรอยกายสบใบหนึ่งชนะมปอนประมูลรอยกายสบุญลูกบันเดลายมองให้เมประสาทาลูกหุ่นแสนกู้เลือกยกปัญหากรอบมินหรือกรอบใบระบบจันสวีตหนึ่งเวียดนามและองค์เพียบกำจัดมินระบบกัมพูชีเบาสมานเหมือนตอนอ๋อเจงปีดับบันสังเกตผ่องนู่ตั้งติดยมและกันกาสิมะในชนามความเก่าเสกใบตัวที่สินมาปุ่นตะมอนั่นคือในดูที่เจ้าหูหายมันหมดบ้านเพราะเราต่อรองไอ้ที่ไปเสกต่อกรอบใบไอ้อเมริกันที่คืออยู่กรอบใบตูเตยจังอ๋อแล้วเรื่องนี้คือโดยสารตอนเย็นถึงนอนถึงมือเนี่ยอเมริกันนั่นก็ได้เยอะเรื่องนั้นเกี่ยวทงใจเนี่ยไอ้คลิปจะได้เนื้อได้กรอบใบที่ตกพุ่งเต็งเข่งจีบเปียปอนต์ตั้งปัญหาถึงแหลกกรอบใบโดยสารรถอเมริกันได้ลบันเดลามังไฮอาอังทารถทับิบาลในระบบริเจนิยมและดักนอมดาวอัตยตะแปรมหาวิรักษ์สัตว์แปรบ้านรดอมเซฮานุขนมตัวสวัสดิ์ชนะมปอนประมูลรอยหกสิบประมูลก็ทรวบชนะบักไดเอาสหรัฐอเมริกตมและครอบใบมือเลยแต่เฮียนกุมันนี่เยอะกงเวียดนามขังจึงลอยซาแต่เปนุโปเกมันพร้อมตัวสกอลอันยาโทขมายในตามบรรดาแคดมวยจำนวนในภูมิภาคไอซานโดยเชื่อแคร์วัฒนาเกรีมณฑลเกรีกระเจหรือแคดสตึงไตรได้จบพรมแดนจมวยเวียดนามจำในชนะมปอนประมูลรอยจัดสับรัฐบาลระบบโลกเสนาประมุกลนนลก็บานบักไดเอาสหรัฐอเมริกตมและครอบใบเลือกกองตบเวียดนามกุมมันนี่เยอะกองขังจึงได้โจรมกดูรุมลุมระบบดักนอมระบบโลกเสนาประมุกลนนลได้โลกบรรทัดท้าการตมและครอบใบระบบอเมริกเนเปนุสุดใต้เมียนการอนุญาตโดยรัฐบาลกัมพูชีแต่งอ๋อพยมตังสารดาอาซิสไรปิรัตเทนีวอชิงตัน
บาดลูกในเนียงปีนี้กงปุ้งสลับกับสายระบบอาซีสเรย์สายเชิงพิโรธินีวอชิงตันในสหรัฐอเมริกขณะกรรมธิการอาจารย์ไตรประสิทธิ์นังบางเกย์ประชุมปีนัดเลือกสกัดในสนามฉบับจำนวนบุญเปียปวนนังการรมเลี้ยขณะปะสงครุจิตเนื้อไงที่ดาวประมวลคายตัวลาสายนี่ประธานประสิทธิ์ลูกสายชุมไอดังทักเกย์ประชุมนี้นังปีพิศาปีนัดนังสำไรเลือกสำนาระบบขณะกรรมการตีประมวยในประสิทธิ์เลือกสกัดในสนามฉบับแต่งบุญนังรบีเบียประมวยเซิงติดมุ่นนังดักสกดาสนาจบับเตอองประชุมปิงองระบบปริศพีบาลูนในคิติเมตรัยเนี่ยฉบับหนึ่งมนตรีสถิมนุอันตรายจีดสำแดงการปลุยบารมีอย่างคลังจมพุวิบัติสถิมนุหนึ่งประชิดทัพไตในกัมพูชีการบังหันกระไดปลุยบารมีระบบสากลจีดนี้ทเวลางในขนมสันสุดมุ้ยขนมคลับเนี่ยฉลายฉลองสารปอร์เบียนบอร์เตเนติกรงบังโกได้เบียนดำนางโมกปีการยาลายอดอมสนองกาสหประชิดจีดสถิมนุษย์ประจำตำบลอาซีคณะกรรมการฉบับอันตรายจิต ICJ องค์การสถิมนุษย์ Human Rights Watch หนึ่งองค์การ Forum Asia Development กาปีประทังไงติดดับประบายตัวลานนี้แดนมีในจรวมประมาณ60เนี่ยในขนมสันนิษฐานนี้ผู้เกิดตัวตุ้ยเอาสหกรมอันตรายจิตรวมคณีจัดวิธีนาการเนียนเนียจีบนต้อนดำใบกาปีสถิมนุษย์หนึ่งประเทศปไตยในกัมพูชีลูกมวงนเรศมีนสกเดรียกาอัมพีเรืองนี้ในยุโรปในองค์การคลอมเมอร์สันมนุษย์อันตรายจิต Human Rights Watch ประจำอาซีลูกฟิลโรเบิร์ตสันทลายถัดเจสไลน์นะลูกฮุนไซน์หนึ่งรัฐบาลบกวัดก่อมปุ่งแต่ปราปราปีปะได้วัดปัวดำใบกำจัดสำเร็จประชังอ้อยอ้อเนมุนกาบอชนาทขายกากระดาชนำปีปอนดับรำใบขังมกนี้ลูกทาวิบัติรมลบสันมนุษย์หนึ่งประจิตธปไตในกัมพูชีบานการลางดอลกลมปูลให้โดยซาแต่รถทับิบาลแต่งแต่ชอบประกันการสำได้มาเตะกาต่อว่าหนึ่งกาจูบจมเนียนีระบบปรวดทาจิสกรรมมาพิปะในวัดปัวให้กาปนปองรำเรียกคณะปาสังครูจีนในครองดำหน้าการจองกรอยนี้คือจิกาบรรจบคณะปะประช่างตามมาดองตามระยะการทัววิสาธนกรรมฉบับบุญแปะปอนแต่หนึ่งกาบอชนาวดาจิการุมลบรถธรรมนุนดอทุนทงองลูกเฟียร์โรเบิร์ตสันทำมูลค่าดันลูกฮุนซานในรัฐบาลระบกวัดบังคับประชีพโรดส่งกรมสิเวลในปะประช่างแบบนี้คือได้ซาแต่กวัดพ่ายคลายจันชนาในชนามกร้อยปลวกเคยสำเร็จความตรอกในปะประช่างกันแต่พ่อพ่อ There are a number of places the Cambodian government has been very surprised. Certainly they were shocked.มีปฏิกิริยาจำนวนได้ถูกอิรักทับอิบากัมพูชีพยับอาหนังไพ่ต่อสล็อตนู่คือตีมวยมนุษย์เชียงปีเลเนี่ยบันเจงมักโจรวมดังหาสอบหลบแกมไล่ปีพนมเป็นตะแคร์ตะแกวปฏิกิริยาที่ปีคือปวดดอกจานสันทักสันทบบันเตอร์ตัวตัวหลบซ้ำนังซีในเปกอตรลอบโจกัมพูชีวิ่งในมณฑลไก่บัชนาทจีดชนำปีปอนดับใบแต่ประมาณสัปดาห์ปฏิกิริยาที่ใบคือรัฐพอลบัชนาทคุมสังกัดจงกรานี้ได้ปวดความตรอกขณะปะสังกุจิตยังสำบ้ามผู้อิรักปะมวยนี้การล้างอาสนะจานสันทักเป็นหัวหน้าการปราและปฏิวัติปัวมาบังคับเจตการลายจำนายไอเวียคมันไม่รูปเตี้ยกระลุกคิงส์ลีอาบัตได้เจียตีประสาฉบับในคณะกรรมการในฉบับอันตรายจีหรือหากัตถาไอซีเจให้ทรวงทวีเจมันไตรฉบับในครองสลากในขมายกระหอบในกรงพนมเปงอริยะเปิลปรามชนำผ่องนุมีนประสาทาการรวมโลกบำเพียนสัตว์มนุษย์เพื่อชราญคือการล้างตามระยะกายกฉบับจีอาวุธมองอนุวัตเหมือนบ้านตรำตรือฉบับแต่งลูกเมียนแต่งฉบับจ้าหนึ่งฉบับทำไมโดยเจียกรำโปรโมตอนฉบับครุบครององค์การกลางรถทับปีบาลฉบับกันเนปะนโยบายฉบับบอชนาจิตดำลูกทานนิติรัฐในกัมพูชีเตรบานรถทับปีบาลปราประจิตดาวเจียกำบัดดำใบกำจัดกรมประช่างมันแมนปราจิตแคลดำใบและซากาเปียนเนี่ยแต่งลูกหนุ่มเตจะลาตะพอนมนุษย์จราญรวมเมียนแตงสังคมซีเวิลเหมือนไตรสัตว์มนุษย์แนวนโยบายหนึ่งแนววิเพียสังคมเต่าจวบบันดังในตลากาหนึ่งจวบปนตเนียเกียร์โฮดดอลองการสังคมซีเวิลหนึ่งคะแนนกรรมการแนวฉบับอันตรายจิตไอซีเจระบบปุ่นโลกรอบมันอัตเต้จำนวนแนวจวบคมหนึ่งแนวได้เตยบานตลากาเหมือนไอกริชพัดดังแตงอนุโดยซาแต่กาจับจองหนึ่งกาพัดดังพัดดอนนี่การล้างสนทบตุนตุนคลังเปย์ลูกคิงส์ลีอาบัตทาวิธีได้ช่วยไอการกรุบสุดมนุษย์หนึ่งลัทธิประชิดธปไตในกัมพูชีไอตรอลับมกเวงบ้านคือเตยแต่ทั่วไอมาจะฮัตตะเลใครในใกล้ปลอมเปลี่ยนสันติพิบติกรองปารีชนะไม่ป้อมประมวลรอยกายสับมุ้ยแต่งรับปรำใบประเทศจับดามจะใจคณีลางเวงดามใบจัดวิธีนาการดักสัมปิดดอรัฐาปิบากัมพูชีเอาอนุวัตโกลกาจับบองจับบองในขนมไก่ปลอมเปลี่ยนร่วมเมียนการกรุบสุดมนุษย์
ประเทศทัพไต่สไลปะหูปะหนึ่งบ้านจอมฮอสไลพิษซาปอดมิ่นเจดาม ลูกคิงสลีอาบัตในคณะกรรมการและฉบับอันตรายเจียน ICJ ท่านนักนงองค์การควบตีมาเผยประมุ่ยชั่งในใกล้ปรอมเปลี่ยนสันติภาพติกรองปารีได้เนื่องมกดอลในทั้งไอติมาเผยใบขาดตุลาสัปดาห์กลายนี้องค์การระบาดโลกองค์การคลอมเมอร์สันมนุอันตรายเจียน Human Rights Watch องค์การ Forum Asia หนึ่งองค์การดัตเตย์เตียนหนึ่งสเซลิกันร่วมขณีพยานเตยประเทศฮัตเตเลคัยจังอ้อสนาอ้อยปุ่กเกย์ปิ่นนัดเมืองลังเวง ในกัตตาปกัยตามด้านอนุวัตกัยปลอมเปลี่ยนสันติภาพติกรองปารีระบักล้วนโดยเดมิเอนใจในขนมมิตรามาเผยประบุนโดยซาแต่รัฐบาลกัมพูชีปราบปรับฉบับเจียกัมบัตเจียดดาวมันแม่นเจียแคลสำหรับเดซากาเปียนเนตรำเตยแตงอนุลูกคิงสลีบานบรรจับโดยอัมพีวเนียวไอซากรมอันตรายเจียตามด้านไอบ้านดัดดอลจมพูกาทเวจับ การทวีสัตว์ในการบริการกายแปรฉบับการอนุวัติฉบับหนึ่งการกัดสกัดในแต่งลายได้ตัวลากาบารัฐบาลประกาศขลุ่นถ้าทวีตรำเตยตามฉบับเตรียมน้อมคณีปิ่นนัดเตรียมตรวจมือถ้าตาบารัฐบาลทวีตรำเตยตามฉบับอันตรายเจียแต่งลายในกัมพูชีบันดอลสจับบันตัวตัวสกอลเจียฉบับเจียได้หรือเต เลยปีนี้เตี้ยลงทารอลกาจะเจ๊จอจาจมวยรัฐบาลกัมพูชีอัมพีอวัยมุ้ยรวมแจงจุ่มนุ่นเป็นกิจกรรมพ่องรัฐบาลในสากลอันตรายเจียเตรย์แต่ชวบมอกจมวยในและคันกรุบฉบับหนึ่งสิทธิมนุษย์จิมมอนสันขยมบาดมวงนาเรศอาซิสไรรัตนีวอชิงตันบาดกระนั้นการเมืองในฉบับอันตรายเจียหากาทาไอซีเจวีดัม บาดกระนั้นการเมืองในฉบับอันตรายเจียหากาทาไอซีเจวีดัมไลทากาบนโตปราประฉบับข้อปีกูลได้เปิดประกาศดับใบบ่มบัดมอดกรมประชังหนึ่งบรรดาลอยมีนบัปปะทวนิตวนเพียบหนึ่งการลางการเตะคลังพร้อมแต่งฟื้นออยออนไรด์ดอลประป้อนนิเตอร์รอดในกัมพูชีลูกมินเนอร์ตปีรัตินีวอชิงตันมีนสกเดริกาอัมพีเรืองนี้ คณะกรรมการในฉบับอันตรายเจียไอซีเจเราเคยท้าปฏิกรรมปีกุมพงแต่ปราบปรามฉบับทั่วเชียวบดมกปีขนมโกดาวดำใบบ่มบดมอดกรมแนริกุนประชังหนึ่งกุมติดจาวลทิพย์เชียร์ทัพไต่ตามประยะจากกรมหนึ่งประยะหนาได้จากกรมมนุษย์ฟ้าไอกระเรียดระบายการเวียดำไลจิมูลธานระบอบคณะกรรมการในฉบับอันตรายเจียด ICJ สไลปีการทั่วอ้อยสำหรับบ้านในปปอนยุติทัวสำหรับสถานอภิปรมลบสติมนุษย์ยังสกุลโง่ในกัมพูชี เจ้าท้าปัญหาจงกรอยจำบองบมพดมวยแต่ปปวนฉบับกัมพูชีกุมปุงได้ช่วยประเทศในเปนี้คือกงว่าไอกระยิบเพียบในองจากกรมหนึ่งปรีอัญญาได้อภิเชกรสโรเปดมินการเฉลี่ยใจพนันโยบายดอรามไรจีปปวนขนมสมนมเรื่องระซาบเนียรวมซ้อมจมวยปปวนปุรุลุยจะรื้อกุลเลือกรูปวิสัยการเจนสายระบายการนี้คือกรอยเปได้รับสเปียจิตกัมพูชีได้มีสมาชิกมกแต่ปีคณะปะปีชุนกัมพูชี กับสกายจันสัปดาห์นี้บ้านอนุมัติสกเดย์เปรียมวิสาวตนกรรมฉบับแปะป้อนหนึ่งกาบบอชนอตจำนวนบุญโดยจำลองจำระดับใบทัวร์กาบใบใจอาสนะคณะปะสังครูจิตแต่เอาคณะปะโตยตายดัตเตย์จิตขนงกะรนัยได้คณะปะสังครูจิตเตรียมบ้านดมเลียตีประสาชวนขบวนในฉบับอันตรายจิตในคณะกรรมการในฉบับอันตรายจิต ICJ ประจำดมมอนได้มีมูลฐานในตีกรงบางเกาะลูกคิงสลีอาบดไพร์ท่า การทัวร์วิสาวตนกรรมฉบับต่างๆนี่คือเจียจำนัดการจงกร้อยขนงจำนำประกาศเอาไว้อย่างไรได้รับท่าปีบาลกัมพูชีบานอนุมัติทัวร์วิสาวตนกรรมฉบับโดยปุ่มเมียนกาอินขมะขนงกูบ่มน้องเจ๊ะแหละดับใบทัวร์ตกบกมันเน้นตามพลอยฉบับดอนแนตแตงลายนะได้กิจจับตกถ่าจีเนะประชังรับท่าปีบาลนึ่งดับใบทัวร์เอาไปปวนผีจีเนะดับนังในเลือดที่เจียทับไตในขนงประเทศนี้จดต้นเสาอังกาดอดายนี่บานสำแดงก็ได้บารม ได้รับท่าปีบาลแต่งกาเปียดได้เจียดได้ท่าจำนัดการระบอบครูนแตงนี้คือจิกาอนุวัตนิเตรอดลูกคิงสลีอาบดปลอมนาหำนางท้านิเตรอดมันแมนสำได้แต่ตะลือกาอนุมัติหนึ่งอนุวัตฉบับแต่ปนอเตปนไตดำเริ่มมีนกาถิ่นนี้ฉบับโลธาฉบับแตงนุเตรบานเปลี่ยงนึ่งอนุวัตโดยอนุลาวยังชอบชุนตามกูกาสติมนุอันตรายชิดโดยผมมีนการเรืออังไปเรือไฮพอนโยบายหรือการบัญชีมติโนลาว คณะกรรมการในฉบับอันตรายจิตระบาดมังการหลังขนมชนะมาป้อนผมบุญร้อยห้าสิบปีโดยกรมใจกรมหนึ่งเมตรวิลบัยชั่วจำนวนหกสรุปหมกปีกรบดับบอลในตู้เตียงปีพบโลกขนมโกบมนองนำใบเลือกกุมพัวหนึ่งกาเปียสติมนุตามระยะประปวนนิเตรอดนำใบกาอภิบวรหนึ่งปุ่งเริงฉบับจิตนั่งอันตรายจิตเขียนบัตรมินรัตอาซีสไรปีรัตนีวอชิงตัน
បាទកម្មករម្នាក់បានស្លាប់និងសារសិប្រាំពីរនាក់ទៀតរងរបួសក្នុងគ្រោះថ្នាក់ចរាចរណ៍មួយរវាងរថយន្តដឹកកម្មករនិងរថយន្តដឹកម៉ាស៊ីនបោកស្រូវនៅព្រឹកថ្ងៃទី18តុលានេះនៅខេត្តតាកែវសមត្ថកិច្ចពាក់ព័ន្ធបានដឹងថាគ្រោះថ្នាក់នេះបង្កឡើងដោយសាររថយន្តដឹកម៉ាស៊ីនបោកស្រូវដែលបើកក្នុងទិសដៅដូចគ្នាបានបុកនឹងគៀរថយន្តដឹកកម្មករនៅព្រឹកថ្ងៃពុធនេះប្រមាណម៉ោង 6 ព្រឹកនៅស្រុកបាទីខេត្តតាកែវ
ទំនងជាបំរើឲ្យការដឹកជញ្ជូនឈើខុសច្បាប់ឆ្លងទន្លេចូលក្នុងផ្ទៃអាងដើម្បីបំលែងជាឈើស្របច្បាប់លោកវ៉ែនសមិតពីរដ្ឋធានីវ៉ាស៊ីនតោនមានសេចក្តីរាយការណ៍ព័ត៌មាននេះអ្នកភូមិស្រែកគោនិងកម្មករក្រុមហ៊ុនវេរីអគ្គិសនីសេសានក្រោមពីសង្ស័យថាការស្ថាបនាស្ពានបណ្តែតទឹករបស់ក្រុមហ៊ុនចិនកាលពីសប្តាហ៍មុនស្ថិតនៅខាងក្រោមទំនប់ទំនងជាបំរើឲ្យការដឹកជញ្ជូនឈើខុសច្បាប់ចេញពីផ្ទៃអាង បាត់ការដឹកជញ្ជូនឈើលើក្នុងទំនប់ត្រូវបានក្រុមហ៊ុនចិនហាមឃាត់ដោយសារទំនប់សាងសង់រួចរាល់ពលរដ្ឋរស់នៅភូមិស្រែកកោចាស់ថ្លែងសុំមិនបញ្ចេញឈ្មោះឲ្យដឹងនៅថ្ងៃទី18តុលាថាអ្នកភូមិនៅតែប្រទះឃើញការដឹកជញ្ជូនឈើមូលតាមទូកធំៗពីត្រើយម្ខាងនៃទន្លេស្រែពកដោយមានរថយន្តជាដប់ធំៗចាំទទួលដឹកចេញទៅក្រៅលើពីនេះក្នុងតំបន់បាត់អាងក៏មានរោងម៉ាស៊ីនជ្រៀកឈើមូលធំៗពីកន្លែងត្រៀមអាជ្រៀក ទៅគេដឹកខាងត្រីមកខាងនោះណាដែលដឹកហើយក៏ទៅខាងមាត់ទន្លេខាងមុខទីអាងដើម្បីបំលែងជាឈើស្របច្បាប់លោកវ៉ែនសមិតពីរដ្ឋធានីវ៉ាស៊ីនតោនមានសេចក្តីរាយការណ៍ព័ត៌មាននេះអ្នកភូមិស្រែកគោនិងកម្មករក្រុមហ៊ុនវេរីអគ្គិសនីសេសានក្រោមពីសង្ស័យថាការស្ថាបនាស្ពានបណ្តែតទឹករបស់ក្រុមហ៊ុនចិនកាលពីសប្តាហ៍មុនស្ថិតនៅខាងក្រោមទំនប់វេរីអគ្គិសនីសេសានក្រោមពីក្នុងបំណងដឹកជញ្ជូនឈើខុសច្បាប់ចេញពី
លោកថាក្នុងមួយថ្ងៃមានរថយន្តធំៗដឹកឈើឆ្លងកាត់ស្ពាននោះច្រើនគ្រឿងដែលទំនងយកទៅក្រៅប្រទេស មានកោយុនកន្ត្រៃមានរថយន្តជិះរកដឹកឈើយ៉ាងរកគ្រឿងក្រែងយ៉ាងអនាធិបតេយ្យបំផុតណាផ្ទៃអាងទំនប់វេរីអគ្គិសនីសេសានក្រោមពីមានផ្ទៃដី 36 ឆ្នាំពីពាន់ដល់ពីរមេឃុំស្រែកោមកពីគណៈបកសង្គ្រោះជាតិលោកសៀមេគង្គនិយាយថាឋានៈត្រឹមមេឃុំពុំមានអំណាចគ្រប់គ្រាន់ក្នុងការបង្ក្រាបបទល្មើសព្រៃឈើទ្រង់ទ្រាយធំបាននោះទេបានត្រឹមតែរាយការណ៍ទៅឋានៈលើហើយឋានៈលើឆ្លើយថាក្រុមហ៊ុនសម្អាតបាត់អាងមានអាជ្ញាប័ណ្ណត្រឹមត្រូវលោកថាការលើកឡើងរបស់ពលរដ្ឋគឺជាការពិតឋានៈភាពមិនប្រក្រតីនៃអាជីវកម្មឈើនៅតំបន់នោះនៅតែជាក្តីបារម្ភ ខ្ញុំរាយការណ៍ទៅថ្នាក់លើដូចគ្នាគាត់ថាយើងគាត់ថាការសម្អាតបាត់អាងហ្នឹងហើយគេបើគេឆ្លើយចឹងគេថាឆ្លើយជាមួយទីពីរថាហួសសមត្ថភាពគេមន្ត្រីខ្លំមើលបញ្ហាប្រៃឈើនៃសមាគមអាតហុកខាត់ស្ទឹងត្រែងលោកហូសំអល់យល់ថា
ในเครียดได้ตำนบสถาปนารวยกรมหุ่นบาดอ่างประหาจะอ่อนเลยดำใบบรรลอมเชอร์ปีกราโจปเตยอ่างดำใบบรรลายจะเชอร์สอบฉบับหนุ่มเตให้นิสถาบันเปียปอนหนึ่งอาญาทอคายกู้แต่ตรวจปีเน็ตปีเพียบมันปรอกได้ในอาชีพกรรมเชอร์หนุ่ม ยังยืมมันอายหามคนเพียงยืมมันอายปากกาปากกาอะไรหรือเป็นอะไรบางอ่างนะที่เต้ยังมีเมียนจะดักเชิญคุกชุมบัมยังไงเป็นชุมบัมนาครับเชิญเลยโลกโฮสมอลก็จมรอยอากระซูงแปะป้อนเซิร์ฟอังเกตเรื่องนี้ได้ขณะได้โลกโรเคิงทาสกรรมมาเพียบกับเชิญกลายเตยอ่างการเมียนจานชนามนะหมอกหายหนึ่งเมียนชมวยกันดาดักเชิญปีดับบอลเปรย์กาเปียในสโลกเซียมปังดับใบบำแรงจีเชิญสโลกฉบับรุ่ยดักเจนกลายขยมบาดแวนสมิด อาซีสไรปีรัตนีวอชิงตันบาลูนิ่งชิตีเมทรีลูนิ่งมันจีพายปะปุ่นลูกนิยรัฐมนตรีฮุนเซนกบพงเตยกจิตตุกดะบังฮายอัตตุปุลระบกลุ้นหนึ่งกีบสังกัดได้กูประกุดดาวิฮะมันควอลปีอารอมมาจัดชนาวจิตมวยจุ่มเฮียงประเทศหนึ่งฮะมันเกิดปีกรุธนาดอลประเทศจิตติดไงบุกนูไลสุมิจูลูนิ่งสนับสกเรียริกามวยระบกลูกทีมจักรยาอัมพีเรืองนี้ กรมในวิพีตเลือกลางถ่ารัฐบาลนังรองสมเพียรปีสหกรมจิตนอนตรจิตโดยพวกเกมันบรรดาไอโลฮอนเซนบรรดาดังนอมประเทศเทวดาบุญมันยังการสกุลซิวิลบรรดาประปวนสับสายไอกรีดหนึ่งเชียนแต่ดอลการุมเลกันแต่ปะประชังลอยการเลือกลางระบอบกรมในวิพีนี้ในใกล้เปลือกเมืองเคยรัฐบาลกัมพูชีกับปงตายบางไฮแอตโปรระบอบขลุ่นขนมก้าบังกระปะประชังสังคมซิวิลนึ่งบรรดาอินซาปอร์มีนไอกรีดดับใบบัดบังถึงเวอร์อัครระบอบขลุ่น แต่เชื่อมเชียวบายดับใบบรรทออการกลับอำนาจจะหมดเตียดลอยเหมือนควอลอมปีเพียกีเปียปอนแดงอ๋อทวยยังนาเอาแต่โคลนชนะตู้ใบเชียสกรรมมาเพียบหนูไรบ้านสหกรมอ่อนใจจิตกอลโตหายทายจิตการจิตจวนเกอไอ้ดอยซาตายมหัจตาอำนาจระบอบครูนยังนากระดิเนื้อจำเนียงคาวิเชียสานโยบายโลแอมสวรรณราเมียนประสาทาตู้ใบเชียไปจะบอลนี้เกมือเคยรัฐบาลหะไปโดยเชียเมียนอัตพลกรอบนันดับตะเลสังคมซิวิลนังปะประชังกระดิปอนตาร์รัฐบาล มันอาจดังนอมประเทศบาลได้ไอ้กาวบานเตอรัฐบาลรายการการกองตรอปีประเทศเซ็งเซ็งที่เป็นสายคือประเทศมหาอำนาจหนึ่งสหกรมเอรบรถมันสกิดเตมีนกาทวัดวันลูกทางอุจหอทางมันเห็นปฏิกรรมมาไว้มวยแต่เรือรัฐบาลก็ได้ก็เข้มกระทาจีปัญหามวยได้กดมันสกิดมันสกายให้กดอาจในแต่กองตรอกันนะปัสกุจีไทยอาจไปชมหนึ่งปัญหานามวยได้เนี่ยอยู่บายไอ้นอมหรือกันทุกการต่อ การเลือกรัฐบาลในจำนวนข้าวิเชียรสานโยบายแบบนี้ในสโลเปลประสิทธิ์บ้านเป็นนัดดับใบอาณาจักรบัญชนบุญคือจับสไลปิกาบัญชนาธิการตั้งนางเรียจับสไลปิกาบัญชนาธิการตั้งประสิทธิ์จับสไลปิกาบัญชนาธิการกรมประชาคมสังกัดจับสไลปิกาบัญชนาธิการกรมประชาดิษฐ์ในขั้นกรองสลักขันหนึ่งจับสไลปิกาบัญชนาธิการเรือกรมประชาดิษฐ์ในขั้นกรองสลักขันหนึ่งจับสไลปิกาบัญชนาธิการเรือสมาชิกกรมประชาคมสังกัดกลายพิสพีไอกระปะบ้านอาณาจักรปิดงานจันทร์ติดดาวประมวยต่อลา ประเทศคณะกรรมการเศรษฐกิจหนึ่งสวรรค์กรรมในรัฐสภาหนึ่งชี้มนตรีจนกระปุกในคณะปะการอำนาจคลายกาปีในขนมสภากาลปิดง่ายตีดอกประมวยต่อลามุ่งเลือกนายอนุมัติฉบับเตียงในถ่าวิสาตนกรรมฉบับเตียงนี้คือจำใบกระเด็ดเวอร์หนึ่งบ้านกัดโตละกรรมสคายจำนวนตลากาโดยให้ประเทศคณะปะประชังรูปในถ่าจีจนกบฏเกียรติแต่งลูกกรรมสคายในจีจนตรีจอดในไหลดังในฉบับปัญญลทาโลกเมนโตหนู กรมนังเรียกคณะปะสังครุจิตบันเจงไรคลางกาการปิดง่ายตีดับรมปีต่อหล่าตะกอลโตกาอนามันสกเดฟรีฉบับดัลปอนปองยาวอาสนะสลอมฉบับดัลบ้านมกปีปรอดเจียมจ่าชนาวจิตใบเลียนเนี้ยดัลบ้านบัชนาอัยคณะปะประชังการปีชนำปีปอนดับใบตัวใจอัยคณะปะตัวโตยลอยมันจอมอาสนะดัลจัดตกตัวเวอร์ใบนี้ทักว่าทำมันอย่าเพียบหนึ่งอภิวเนียอัยอันตรายเจียจุยอันตรากรมเจียบันตอนลูกเอ็นชายเอียงอนุประเทศคณะปะสังครุจิต มันจึงประเดกรรมได้จัดตกตรงเวอร์คณะปะการอำนาจกำปองได้เทวร์นิธาจิกาพลอนอาสนะอรบคณะปะประชังหากคณะปะโดยโดยดานหนึ่งตัวอาสนะในขนมรสเพียงนี้จีนได้ตัวพอลจารกรรมเจดามคือโยกไอจะเอาคณะปะโดยใต้ละเมิดละมอดได้อดเมกากรรมตัวปีบิจิบรอดหรือก็มีสิ่งเล็กชนะติดตู้ได้กะในนี้ที่อาชักฮาจิกาพลอนลุยพลอนชันเตะปิจิบรอดไอจะทันเนี่ยลุยพลอนนึงมันลุยพลอนโยมกลุ่มไอเตพลอนได้เอาเนี่ยตัดตีเดียนจังเนี่ยได้ตัวพอลปีอย่างปืนลุยพลอนนี่แค่ฮ
បានដាក់ពាក្យបណ្ដឹងទៅក្រសួងមហាផ្ទៃសំរុំលាគណៈបកសង្គ្រោះជាតិភ្លាមៗនោះក្រសួងមហាផ្ទៃក៏ចាត់ការបណ្ដឹងនេះដាក់បន្តទៅតុលាការកំពូលនៅស្របពេលតុលាការកំពូលកំពុងតែដំណើរការនីតិវិធីបណ្ដឹងសំរុំលាគណៈបកសង្គ្រោះជាតិនេះនៅឡើយសភាបកកណ្ដាលអំណាចក៏រុះរាន់ធ្វើវិសោធនកម្មច្បាប់ទាំងបួននេះដើម្បីកំណត់ពីចំនួនបែងចែកអាសនៈជាថ្មីនៅក្នុងច្បាប់ទាំងនេះដើម្បីឲ្យគណៈបកតូចៗដែលមិនទាន់មានសម្
ក៏ប៉ុន្តែនៅវិភាកអាយក្រេកលោកមនុស្សឡាយបង្ហាយអាហាងថាពួកលោកនឹងពិភាក្សាគ្នាដើម្បីធ្វើលិខិតថ្វាយព្រះមហាក្សត្រនរោត្តមសីហមុនីដើម្បីសូមឲ្យព្រះអង្គកម្លាយប្រហត្តលេខាដាក់ឲ្យប្រើប្រាស់ច្បាប់ដ៏ចម្រុងចម្រាសនេះដល់ជាច្បាប់រំលោភឆន្ទៈបរដ្ឋច្បាប់ធ្វើរដ្ឋប្រហារដ្ឋធម្មនុញ្ញកុំឲ្យប៉ះពាល់ដល់ព្រះកិត្តិនាមរបស់ព្រះអង្គដោយព្រះអង្គគង់ជាម្លប់សម្រាប់ប្រជាបរដ្
ពីការរួមគ្នាការពារឆន្ទៈរបស់ខ្លួនការពារប្រកាសនាមរបស់ព្រះមហាក្សត្រនិងការពាររដ្ឋធម្មនុញ្ញកុំឲ្យបកកាន់អំណាចធ្វើអ្វីបានស្រេចចិត្តពីព្រោះថារដ្ឋធម្មនុញ្ញជាច្បាប់កំពូលរបស់រដ្ឋដែលមានចែងច្បាស់អំពីសិទ្ធិនិងកាតព្វកិច្ចរបស់ប្រជាពលរដ្ឋគ្រប់រូបមានត្រាហាសមួយថ្មីនៃរដ្ឋធម្មនុញ្ញព្រះរាជាណាចក្រកម្ពុជាអនុវត្តនយោបាយប្រជាធិបតេយ្យសេរីពហុបក ប្រជាពលរដ្ឋខ្មែរជាម្ចាស់វាសនានៃប្រទេសជាតិរបស់ខ្លួនអំណាចទាំងអស់ជារបស់ពលរដ្ឋប្រជាពលរដ្ឋប្រើអំណាចរបស់ខ្លួនតាមរយៈរដ្ឋសភាប្រសិទ្ធិរាជរដ្ឋាភិបាលនិងសាលាចម្រះក្តីអំណាចបែងចែកដាច់ពីគ្នារវាងអំណាចនីតិបញ្ញត្តិអំណាចនីតិប្រតិបត្តិនិងអំណាចតុលាការនៅវិភាគបញ្យលថាសកម្មភាពរបស់រដ្ឋាភិបាលលោកហ៊ុនសែន ពេលខ្លះប្រកាសពីការបង្ក្រាបក្រុមបដិវត្តន៍ពណ៌ពេលខ្លះក៏ប្រកាសគំរិតបកប្រឆាំងប្រកាសបិទទ្វារវៃឆ្កែនឹងការធ្វើច្បាប់ដើម្បីរំលាយគណៈបកប្រឆាំងនៅពេលនេះជាដើមគឺមានមូលហេតុតែមួយគត់គឺដើម្បីមហិច្ឆតាបន្តការអំណាចរបស់ខ្លួននៅគ្រាដល់រដ្ឋាភិបាលហាក់ដូចជាអសមត្ថភាពនឹងនាំប្រទេសធ្វើឲ្យមានបញ្ហាជាច្រើនកើតឡើងនៅក្នុងសង្គមដល់ខ្លួនមិនអាចបិទបាំងបានដូចជាអំពើពុករលួយអំពើអយុត្តិធម៌នៅក្ន
ដែលបានបង្ហាញថាលោកហ៊ុនសែនធ្វើឡើងនៅក្នុងពិធីជួបសំណេះសំណាលជាមួយកម្មករកម្មការនីកាត់ពុតចែងបែបនេះនៅពេលបោះឆ្នោតខាងមុកបញ្ហាទាំងនេះគឺមានតែមធ្យោបាយតែមួយគត់គឺរដ្ឋាភិបាលត្រូវរំលាយបកប្រឆាំងដែលជាដៃគូប្រកួតរបស់ខ្លួនតែមួយគត់ដើម្បីដណ្ដើមយកអំណាចមុនការបោះឆ្នោតឆ្នាំ2018មកដល់ នៅក្នុងរបាយការណ៍របស់អង្គការឃ្លាំមើលសិទ្ធិមនុស្សជាមួយរដ្ឋាភិបាលក្នុងពេលកាន់តំណែងរបស់លោកហ៊ុនសែនរៀបរាប់ថាលោកហ៊ុនសែនគឺជាមេដឹកនាំដ៏ជាប់ចំណាត់ថ្នាក់ទី6ក្នុងចំណោមអ្នកដឹកនាំកាន់តំណែងយូរជាងគេនៅក្នុងពិភពលោកអង្គការនេះបានចាត់ទុកលោកថាជាមេដឹកនាំកាន់អំណាចយូរដោយប្រើប្រាស់មធ្យោបាយសំខាន់ៗមួយចំនួនរួមមានការប្រើអំពើហិង្សាការគាបសង្កត់និងអំពើពុករលួយរបាយការណ៍របស់ Human Rights Watch ដដែលលើកឡើងថា ចំណុចជាច្រើនពាក់ព័ន្ធដល់ការប្រើប្រាស់អំណាចរបស់លោកហ៊ុនសែនដើម្បីរក្សាតំណែងចាប់តាំងពីលោកបានគ្រប់គ្រងប្រទេសជានាយករដ្ឋមន្ត្រីកាលពីឆ្នាំ1985របាយការណ៍ដដែលលើកឡើងទៀតថាលោកហ៊ុនសែនត្រូវដាក់បញ្ចូលនៅក្នុងចំណោមអ្នកដឹកនាំដែលស្ថិតនៅក្នុងតំណែងតាមរយៈប្រើប្រាស់អំពើហិង្សាក្នុងចេតនាគ្រប់គ្រងកងកម្លាំងប្រដាប់អាវុធ ក្តីបន្លំការបោះឆ្នោតប្រព្រឹត្តអំពើពុករលួយធ្ងន់ធ្ងរនិងមានសកម្មជននយោបាយបកប្រឆាំងអ្នកសារព័ត៌មានមេដឹកនាំសហជីពជាច្រើនអ្នកត្រូវបានសម្លាប់ដោយចេតនានយោបាយករណីខ្លះដល់ឃាតករត្រូវគេស្គាល់មុខប៉ុន្តែពុំត្រូវសើបអង្កេតចោទប្រកាន់ឬដាក់ទោសដែលធ្វើឲ្យអំពើនៃទណ្ឌភាពឬភាពគ្មានទោសពៃនៅតែបន្តសម្រាប់ការកែច្បាប់ដើម្បីរំលាយគណៈបកប្រឆាំងនៅពេលនេះវិញលោកអែមសវណ្ណរាអះអាងថារដ្ឋាភិបាលនៅរងសម្
ក៏នឹងបិទទីផ្សារវេជ្ជនភ័ណ្ឌកាត់ដេរជាមិនខានក្រៅពីនេះទៀតសារ៉ាអមរិកក៏នឹងបង្កប្រាក់របស់មន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលដែលមានប្រាក់រាប់រយលានដុល្លារតម្កល់នៅធនាគារក្រៅប្រទេសដូចជានៅប្រទេសស្វីសជាដើមទន្ទឹមនឹងនេះវិបត្តិផ្ទៃក្នុងក៏កើតឡើងដែរនៅពេលអ្នកវិនិយោគទុនថ្មីមានហ៊ានចូលមកវិនិយោគបន្ថែមហើយទីផ្សារនៅសហគមន៍អឺរ៉ុបត្រូវបានបិទនោះនៅពេលនោះភាពចលាចលក្នុងសង្គមនឹងអ
ីខ្ញុំទីនថាការីយ៉ាអាស៊ីសេរីភិរដ្ឋនីវ៉ាស៊ីនតោនបាទលោកអ្នកនាងទើបតែបានស្ដាប់កម្មវិធីផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអាស៊ីសេរីការផ្សាយរបស់យើងសម្រាប់រាត្រីថ្ងៃពុធនេះចប់តែត្រឹមនេះ
ខ្ញុំបាទសូមជូនពរលោកអ្នកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀងគ្លាតឡើយខ្ញុំបាទជួនច័ន្ទបុត្រព្រមទាំងក្រុមការងារទាំងអស់នៃអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលារីករាយសួស្តី